สบายดีพ่อแม่พี่น้อง เบิดสุผู้สุคน เบิดสุหม่องสุบ่อนเนาะพี่น้องเนาะ มื้อนี้เฮาก็สิไปซ่อนกับเมียเฮาอีกแล้วพี่น้อง มาพี่น้อง ตอนนี้เฮาไปซ่อนพี่น้อง กำลังสิไปซ่อนเนาะพี่น้อง ซ่อนกุ้งพี่น้อง ค่ำแล้ว ค่ำพอดี ในที่พี่น้องกุ้งก็เริ่มมา เฮาอะไปเบิ่งกันเนาะพี่น้องว่าสิได้หรือบ่ได้ มื้อนี้พิเศษหน่อย มีเมียน้อยมาซ่อนนำพี่น้องเอ้ย อย่าเว้าดัง เขาเจ้าสิได้ยิน เมียน้อยบ่อยู่ เมียใหญ่มาพี่น้อง เมียน้อยมื้อนี้ก็เพิ่นบ่อยู่ สบายดีพ่อแม่พี่น้อง เบิดสุผู้สุคน เบิดสุหม่องสุบ่อนเนาะพี่น้องเนาะ มื้อนี้เฮาก็สิไปซ่อนกับสาวจอยคือเก่าพี่น้อง บ่คือเก่าได้ คือใหม่ คือใหม่ ไปเบิ่งนำกันพี่น้อง ตามง้อเมียพี่น้อง ไปตามง้อแม่ป้าลุงเอ๋ย สิไปซ่อนอยู่หนองไผ หนองพ่อเฒ่าคำเชียงรายเขาอะ คนการงานมันพอกเว้ย พี่น้องเนาะ กำลังมาฮอดนี่เนาะ สาวจอยเนาะ ฮักฮอด ฮักฮอดหน้าเขาว่าซ่อนพี่น้อง เฮาสิไปซ่อนต่อเลยพี่น้อง แม่น ตอนสิค่ำมาแลงพี่น้อง นะมัน แล้วมันสิได้กุ้งเนาะพี่น้องเนาะ แม่นครับ เราชมพี่น้อง แม่น ไปซ่อนเลย เราชมพี่น้อง พาเบิ่งนำกัน พาเบิ่งนำกันเนาะ ว่าสิได้หรือบ่ได้เนาะ แม่น มื้อนี้ไปกับเมียเอกพี่น้อง แม่น บ่ได้เมียพี่น้อง เมียใหญ่บ่อยู่ เมียใหญ่บ่อยู่พี่น้อง ลอยมา แม่น อย่าเว้าดังพี่น้อง ไปเบิ่งนำกันพี่น้อง ดูชมข้าว ร้อยดาว เนาะพี่น้อง หายแล้ว เครียดแล้วพี่น้องเอ้ย เครียดคาตั้งกล้องว่าซั่น น้องดาวไปคาตั้งกล้องบ่ได้พี่น้องเอ้ย โอ้ย ถ้าเบิ่งมันก็ปุ๊บมาฮอดนี่ ฮอดพ่อสวนหมากแตงเขาเจ้าพี่น้อง แตงหมากถั่ว เป็นนานเป็นนานอยู่ อ้าว มาเอากันติล่ะ ป้าผักส ลัด หมากแตงอะพี่น้องเอ้ย มีแต่แนวงามๆเลยพี่น้อง เอาเจ้าของมาอยู่บ่นี่ เจ้าของใช้ เออ นี่เนาะ เจ้าของพี่น้องเอ้ย มาสิร้อยแล้วนี่ งามหมากถั่วพี่น้อง หมากถั่วยัง หมากถั่วยาวบ่ ลูกถั่วปีอันนี้ ถั่วพุ่ม โอ้ ถั่วพุ่มพี่น้องเอ้ย เออ หมากแตงหอดกับงาม สมของเจ้าเจ้า แตงเขาเจ้า ผักสลัดแต่งามไหมจ๊ะ แม่น ผักสลัดพี่น้อง แม่นแล้ว ผมบ่มี ผักกาด ผักหอมเปาะ นี่ที่ขาดบ่ได้พี่น้อง หมากสาลีพี่น้อง หมากกระโพด สาลี แก่แล้ว มันแก่แล้วนี่ มันแก่แล้วบ่นี่ กำลัง เดี๋ยว ใส่หม้องมาเลยนะ โอ้ เจ้าของเพิ่นเนาะพี่น้อง ว่าสิลอย หากได้เจ้าของมันอยู่พี่น้อง ไปพี่น้องไป เนาะ สอนนักคำนะ เออ มันเริ่มแก่ งามบ่พี่น้อง เดี๋ยวเพิ่นก็ไปขายเนาะ อย่าลืมเด้อ ของข่อย 5,000 บ่ได้สั่งหลายพี่น้อง สั่ง 5,000 ว่าซั่น สั่งหลายสิ นี่ก็มาฮอดหนองที่เรียบร้อยนะพี่น้อง ก็สิเริ่มลงมือซ่อนแล้วล่ะ มาเร็วๆ นี่ห้อยคนซ่อนบ่หรือห้อยคนอยู่บ่ มาเด้อสาวจอยเด้อ โอ้ คนมา เขาเจ้ามาคั่วหอยได้นี่เนาะ คั่วหอยจูบพี่เนาะ เอ้ย ได้ มาเด้อสาวจอยเด้อ ไปเบิ่งนำกันพี่น้อง ว่าสิได้เท่าใดมื้อนี้ อ้าว ไผมาใส่เบ็ดเนาะเนี่ย เขาเจ้ามาหาใส่เบ็ดเนาะ อย่าไปเฮ็ดน้ำเพิ่น อย่าไปเฮ็ดน้ำเพิ่น เดี๋ยวน้องเพิ่น เพิ่นเอาเขียดใส่ ใส่เบ็ดพี่น้อง ใส่เบ็ดปลา ไป ดาว จะมาเป็นที่เรียบร้อยนะพี่น้อง สาวจอยได้สิลงมือกับ บ่าวใจพี่น้อง ลงเลาะขึ้นปุ้นเลยใช่เลย เฮาก็ได้เลาะหนึ่ง จุเพิ่นกำลังลง ไปนะ โอเค ว้าว บัดนี้พี่น้อง มาสอนพี่น้องไว้ ว้าว น้ำเด้อ มาถ่าย กำลังลงไปเพิ่นสิเบนเบ็ดไปทางดอนสาสุยพาไปพุ้นแหละ มา ย่างมาพี่ อ้ายใจ เจ้าสิพาไปซ่อนไปฮอดไส เรื่อย เปิดแล้ว สบายดีพี่น้อง หมายคือเจ้าคือสบายดีดูแท้ คนมารยาทดี กำลังสิขึ้นนะ ลุ้นอ้ายใจได้อยู่ ขาไม้ ไปหมดแหละ เรียบร้อย น้องเลย บ่ได้ ไม่กรอบ หม่องแรกพี่น้อง มาเบิ่งกัน เกาะไม้พี่น้อง ไปหมด ยับขึ้นแน่ ไม้เป็นไม้ลายอยู่ ของไม้พี่น้องเอ้ย ในซำนี่ มาแล้ว ได้อยู่ ไม้สองรอบ สามรอบ หาส้มพี่น้อง หาส้ม ว่ามันมียังไง ไม้ลายก็ได้ ไม้ เอ้ย ขึ้นมาแล้ว มีแต่ปลาใบไม้ทั้งนั้น ใบไม้ เลอะใบไม้ก่อน ใบไม้ออกพี่น้อง ลายเกิน ไม้ลายพี่น้อง มีไก่น้ ำ ก็สิได้ลายอยู่บ่ได้น้อย นี่แหละพี่น้อง หากินธรรมชาติบ้านนอกนี่แหละ รอบนี้ก็สิแค่นี้จักหน่อยพี่น้อง มากอกสักก้อยกุ้งพี่น้อง ตำกุ้งเนาะ ทำนี่เลย แล้วเราก็สิลงไปสอนเมืองน้องหลุมสุดท้ายแล้วก็เมือเนาะพี่น้อง หนูมีบ่ โอ้ ขึ้นนี่แล้วพี่น้องเอ้ย งานนี่ต้องมีขึ้นนี่แหละพี่น้องเอ้ย มันบ่หล่นลงมา หล่นลงมากะงัวควายกินเบิดพี่น้อง แต่สิขึ้นมันบ่ขึ้นก็เบิ่งเอาแหละ เดี๋ยวสิเอาไม้ค้อนดึกเอาเบิ่งว่าสิหล่นบ่ เอาแน่สิกิน สิกินโซ่ ดาวกินมะกอกโชว์พี่น้อง กินแบบบ่ส้มเลยพี่น้องเอ้ย แซ่บ ส้มแทนพี่น้อง บ๊ายบาย กลับแล้ว พอแล้ว ค่ำแล้วพี่น้องเอ้ย ยังสิค่ำอีกนะ อันนี้มันก็ค่ำเติบแล้ว ลากท้ายค่ะพี่น้อง ตะเวน บ่เห็นตะเวนเลย มีกล้องเฮาก็ดาวเลย ดาดาดา เร็วๆ อาบน้ำ ย่านน้ำไปเด้อน่ะ มาลุ้น ทางหลักพี่น้อง รอส้มพี่น้อง รอส้ม รอส้มค่ะ เอาพริกพี่น้อง รอส้มค่ะ มันมียังแหน่ยังแหน่ รอส้มค่ะ โอ้ พอใบไผ่พี่น้องเอ้ย โอ้ย บ่ได้ ทิ่มทิ่ม ไปเบิ่งว่าเป็นไงพี่น้อง รอบสุดท้ายบ่ได้ใช่ไหมพี่น้อง เอาคู่มาค่ะ จ้ะ เร็วๆ สิ ให้เบิ่งในกระคุก่อนพี่น้อง สุดท้าย แต่ขี้เหงื่อ แต่ขี้เหงื่อพี่น้อง หาได้อยู่ พอกินอยู่ พอกินแลงพี่น้อง นะ มาฮอดนี่ก็บ่มีหยังหลายแล้วพี่น้อง ให้เบิ่ง เพราะว่าเฮิงนะ นี่ก็ขอรับปิดคลิปลงเพียงเท่านี้เนาะพี่น้อง อย่าลืมกดไลค์กดแชร์กดติดตามช่องยายเงิงเด้อพี่น้อง ขอขอบคุณหลายที่เข้ามาติดตามตลอด ช่องแม่เอ้ยจ้อย ฝากช่องพี่น้อง กดไลค์กดแชร์พี่น้อง ช่องนางเงิงเด้อพี่น้อง จ้าเอ้ย ติดตามเด้อค่ะ บาย สวัสดีป้าลุง สวัสดีพี่น้อง แล้วบัดนี้กะ ลุ้นๆ ว่าสิได้บ่ รอบสองพี่น้อง ไข่แน่น้อยหนึ่ง ได้แน่ ได้หลายกว่านี้น้อยหนึ่ง มาเนาะพี่น้อง เบิ่งคู่ ยังคู่ มารอบแรก เปล่าอยู่เลย โอ้ย น้ำบ่ใส่เลยบ่น่ะ ใส่น้ำก่อน ใส่น้ำน้อยหนึ่งเนี่ยมันพอมันแห้ง ถ้าจะเป็นคนเก็บพี่น้อง รอบนี้ไข่แน่ตัวหนึ่ง ใช่กูรอบก่อนอยู่พี่น้อง รอบก่อนมันของใหม่เนาะ เขาบอกของใหม่ได้หลายอยู่เนาะ ป้าอย่าไปกุ้งหลาย นี่ครับเว้ย เพิ่นกำลังซ่อนปลาน้ำ เอาปลาซิวน้ำคอนว่ะ มีหลายอยู่บ่อ้ายใจ หลายหลาย ถ้าลุ้น จักสิเข้าหรือบ่เข้า เอาขึ้น ได้อยู่ ได้บ่หลายป้าลุงเอ้ย ป้าลุงเอ้ย กำลังเบิ่ง สาวจ้อยหยิบหยังนะ อุ้ย ได้งู ว้าย งู เหยียบงูพี่น้อง เหยียบงูพี่น้อง มันคือหยังนั่นบ่ เบิ่ง ถ้าลุ้น ลุ้นว่าสิได้เท่าไหร่ ปลาเนาะ บ่ได้เห็นโตได้ ได้ตัวหนึ่งแล้วพี่น้อง ลุงเอ้ย บ่ใจกำลังงม งมเบิ่งปลา นี่ปลาจ่อยก่อนเนาะ ได้อยู่ เอาเนี่ย โอ้ย ยังงูตัวนี้ แซ่บเลย เบิ่ง บ่ได้ปานใด นี่แค่ไหนขนาดนั้น ถ่ายแล้ว เอาพี่น้อง มาตอนนั้นน้ำหลายหลาย บาดนี้บกเลยพี่น้องเอ้ย บก บกคักบกแน่นะ โอเค